แม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าต่างประเทศเนาะพี่น้องเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยลาวทีวีพี่น้องเนาะ ของงวดวันที่ 7 เนาะพี่น้อง ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ ข้างบน 153 ข้างล่างออก 94 พี่น้อง เป็นไดพี่น้อง 94 ก็มีเนาะพี่น้องเนาะ นี่ เข้าที่ตกกลับเนาะพี่น้องเนาะ นี่ 94 49 เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ เข้าที่ตัวกลับเนาะพี่น้องเนาะ 94 49 พี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวทีวีเฮา กลับไปกันต่อเนาะ บัดนี้ของงวดวันที่ 8 เมษาเด้อพี่น้องเด้อ บัดนี้ 8 เมษายนเนาะพี่น้องเนาะ ไปกันต่อเลยพี่น้องเนาะ สำหรับลาวทีวีเฮา มื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าตัวกลับพี่น้อง 49 94 เนาะพี่น้องเนาะ เข้าสำหรับงวดวันที่ 8 นะพี่น้อง 868 เนาะพี่น้องเนาะ สำหรับลาวทีวี มื้อนี้ไผได้บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ ลาวทีวี งวดวันที่ 8 เด้อพี่น้อง มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ เด่นสองสูตรชนกันพี่น้อง เด่นมันชนกันพี่น้อง สำหรับตัวเด่นเนาะเนี่ย เด่นเด้อพี่น้องเด้อ ลาวทีวีมื้ออื่นเนาะ ให้เด่น 4 กับ 5 เนาะพี่น้องเนาะ เด่น 4 กับ 5 เด้อพี่น้องเด้อ สำหรับลาวทีวีมื้ออื่นเนาะพี่น้อง ก็มาจับคู่นำกันบัดนี้พี่น้อง จับคู่ก็บ่มีหลายดอกเนาะพี่น้องเนาะ จับคู่นำกันเลยพี่น้องบัดนี้ ลางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง 40 40 40 46 47 48 50 56 57 58 พี่น้อง กันเบิ้ลเนาะ เพราะว่าหยังมันได้เด่นสองสูตรคนกันเนาะพี่น้องเนาะ หนึ่งก็เด่น 45 สองก็ 45 เนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่สำหรับลาวเอ็กตา เอ้ย ลาวทีวีมื้ออื่นเนาะ สำหรับเด่นเนาะ ก็ให้เด่นไปที่ 4 เด้อพี่น้องเด้อ มื้ออื่น ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ สำหรับลาวทีวีมื้ออื่นเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สามตัวมิดเดียวพี่น้อง 486 648 เนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ